자, 향나대야. 향나대야 왔어. 아. 고추가 정말 맛있어. 고추가 바삭바삭하지. 실망시키지 않아. 저도 한번 먹어보겠습니다. 근데 고추가 커졌다. 그냥 비슷해? 그때도 큰 고추였어. 큰 고추도 있고 작은 것도 있고 떼어먹으면 땅콩. 줄게. 땅콩 있고. 이거 때 껍질채로 다 먹었었잖아. 이건 버리는 거 없어. 아, 이거 훌륭해. 향나대야. 자, 향나대야 먹방 한번 보여줘야지. 고추랑 같이 먹어야 맛있어. 고수.